자, 안녕하세요. 하루팀입니다. 오늘 손님이 낚시로 잡았는데 한 7자 되는 것 같아요. 사이즈가 요게 6자 정도 되거든요. 요 정도 나오니까 7자 정도 되는 거 농어 잡아 볼게요. 심해를 해서 가져왔고요. 어디서 잡으셨어요? 산도피가 많이 돌아. 남해 동영상을 찍으니까 유튜브 멀리 가서 여기 와서 떼야 되겠구나. 또
아, 나 농어가 힘이 좋긴 좋구만. 그래요. 참 어렵고. 남해 가면 저거 통영 가면 토라바퀴라는 낚시가 있어요. 네. 그거 구웠거든요. 이쪽은 그 낚시 없더라고. 다섯 명이 친구를 못 썼다. 간단하게 뜨지 나가면 뜨려면 진짜 애를 못 나가요. 저희는 맨날 하잖아요. 그냥 쉽게 쉽게 뜨는 거지. 나갔던 게 한 절반은 나가버렸어. 팔이 아무리 잘 들어도 못 들어주는 것 같아.
자. 그냥 대충 나옵시오. 시간이 없는데 금방이야? 예. 예, 안녕하세요. 요거는 그냥 막 썰어줄게요. 진짜 맛있는 게 되죠. 여보세요. 하고 있다.